হযরত আবি দারদা রাদিয়াল্লাহু তাআলা আনহু তাঁই ফরমাদ্দে, আঁর ওয়াফাতর সময়, অর্থাৎ ইবার যেত সকরাত চলের, মৃত্যুর সময় যেত্তম বাজে আই ফোঁইছ্যে গই, সাহাবায়ে কেরাম অল এ তাঁইরে চাইবল্লা আইস্যে। চাইবল্লা আইস্যে দে সময়য়ানত আবু দারদা রাদিয়াল্লাহু তাআলা আনহু হদ্দে, ও সাহাবায়ে কেরাম অল, অনরা আঁরে চাইবল্লা আইস্যন, ঠিক আছে, হনো অসুবিধা নাই। কিন্তু এ অবস্থার মাঝে আঁই অনরারে উগ্গুয়া হাদিস শরীফ ফুনাইবল্লা চাই। হাদিস শরীফ যিবা ফুনাইবল্লা চাইর, এ হাদিস শরীফ আঁই সরাসরি নবী মুহাম্মদর জুবানে মুবারকত্তুন ফুন্নি। হাদিস শরীফ যিবা ফুনাইতো চার, ইবা ডাইরেক্ট হার জুবানত্তু ফুইন্নে দে? আল্লার নবীর জুবানত্তু ফুইন্নে দে হাদিস শরীফ ইবা। আবু দারদা রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, হাদিস শরীফ যিবা আঁই নবীর জুবানত্তুন ফুন্নি, হাদিস শরীফ ইবার মাঝে আল্লার নবী গনি গনি চাইরগান হতা হইয়ে। আল্লার নবী হদ্দে, "উ'বুদিল্লাহা কাআন্নাকা তারাহ।" আল্লার নবীর জুবানে মুবারকত্তুন ফুন্নি দে হাদিস শরীফ ইবা অইলদে হন্নান? 1 লম্বরর মাঝে নবীয়ে হদ্দে আল্লার এবাদত গর। আঁরারে হার এবাদত গরিবল্লা হদ্দে? আল্লার এবাদত গরিবল্লাই। নবীয়ে হদ্দে, তুঁয়ারা আল্লার এবাদত গর, কাআন্নাকা তারাহ। এভাবে যে আল্লার এবাদত গরিবা, যেনে আল্লারে দেখর ফান গরি গরি। এবাদত গইজ্জুম দে হারে দেখির ফান গরি? আঁরারে দুনিয়াত ফাটাইয়ে দে কি গরিবল্লাই? আল্লার এবাদত গরিবল্লাই। তো আঁরা যুদি এবাদত ন গরি, এবাদত গরিবো হনে? আবার এবাদত কেনগরি গইজ্জুম, ইয়ানও আল্লার নবী হই দের। উ'বুদিল্লাহা কাআন্নাকা তারাহ। আল্লার এবাদত গরিবা, যেনে আল্লারে দেখর ফান গরি গরি। আল্লারে দেখর ফান গরি গরি এবাদত গরিলে, এবাদত ইয়ানর মাঝে মজা আইবো, আল্লার মুহাব্বত বাড়িবো। আল্লারে দেখর ফান ন লাদ্দে অইলে, তইলে আঁরার এবাদতর মাঝে মজা আইতো নয়। এ হতাল্লাই এবাদত গইজ্জুম দে হার? আল্লার। কেনগরি গইজ্জুম? আল্লারে দেখর ফান গরি গরি। কারণ আল্লার বুজুর্গানে দ্বীন অলে হর, تو برائے بندگی ہے یاد رکھ، بہر سر افگندگی ہے یاد رکھ، ورنہ پھر شرمندگی ہے یاد رکھ، چند روزہ زندگی ہے یاد رکھ۔ অল্ফ হায়াত ইয়ান আল্লাহ আঁই অনরে দুনিয়ার মাঝে ফাটাইয়েরে, অল্ফ হায়াত ইয়ান দিয়ে দে কেবল আল্লার এবাদত গরিবল্লাই। হার এবাদত? আল্লার এবাদত, আল্লার পরিশোধন। আল্লার এবাদত মানে হার পরিশোধন? আল্লার পরিশোধন। কেনগরি দিবা? আল্লারে দেখর ফান গরি গরি দিবা। যেমন দুনিয়ার যে হনো উগ্গুয়া অফিসাররে যুদি অনে গিয়ন দে অইলে, ইবা আমনে সামনে আছে দে ইয়ানল্লাই। আঁই অনত্তিন গা উতাইতে ফইজ্জন্ত, মাথা উতাইতে ফইজ্জন্ত, ফগেটত্তিন হলম নেলাইয়রে বা সিগারেট নেলাইয়রে, সলই নেলাইয়রে, ধরাইবল্লা ফইজ্জন্ত হনোদিন হিম্মত দিবো নে? ন মাতোয়া, দিবো নে? কিয়া? ইবায়ে দেখের দে এতল্লাই। আল্লাহ তাবারক ওয়া তাআলা এত বড় মালিক, যে মালিকে আঁই অনরে বানাইয়ে, আসমান জমিনরে বানাইয়ে, এই মালিকে যুদি আঁরে দেখের ফান লার হইয়রে যুদি আঁই অনে এবাদত গরি দে অয়, তইলে এবাদত ইয়ানর মাঝে কেনগরি খুশু খুজু থা ফরিবো চিন্তা গরি চঅ। তইলে আল্লাহ কুরআনত ডাক দের, قد أفلح المؤمنون الذين هم في صلاتهم خاشعون। ও মুমিন অল কামিয়াব, যে মুমিন অল এবাদত গরিতে খুশু খুজুর সহিত এবাদত গরে, আল্লারে দেকের ফান গরি গরি এবাদত গরে, এন্দিল্লা মুমিন অল কামিয়াব। আলহামদুলিল্লাহ। মানুষ কামিয়াব অইতে কি গরা ফরিবো? খুশু খুজুর সহিত এবাদত গরা ফরিবো। এতল্লাই আঁই অনত্তিন এবাদতর মজা আইতে, এবাদত ইয়ান গরিবার সময় যে যিবাল্লা গরির, ইবারে দেকির হই, আঁই অনত্তুন নিয়তত থাআ ফরিবো। ফরিবো কি ন ফরিবো হঅ না? এহন তো আঁরা এবাদত যিয়ান গরি, এবাদত ফথম আঁরা এবাদত এব্বে ন গরি হইলে মানি লোয়া যা। মানুষ অল দুনিয়ার মাঝে এন হনো হাজ নাই যে হাজ ইবা জানিয়রে ন গরে। বাড়ির মাঝে তরহারি লাগের, মাছ লাগের, বাড়ির মাঝে সিমেন্ট লাগের, ইট লাগের, যিন যিন লাগে, হিন বেগ্গুন ইবা টাইমর উঅরে ফুরন গরি দের কি ন দের? ন দের? দের। ইন বেগ্গুন টাইমর উঅরে ফুরন গরিবল্লাই মানুষ রেডি আছে, কিন্তু টাইমর উঅরে এবাদত গরিবল্লাই মানুষ রেডি নাই। ঠিক কিনা ডঁর গরি মাতন না? এবাদত গরইয়া নাই এহন, টাইমর উঅরে নমাজ ফরইয়া নাই, টাইমর উঅরে মানুষ অলে আল্লারে ডাকইয়া নাই, আর এবাদতর হতা কি হইবো? আর যারা এবাদত গরেদ্দে আছে, হিতারাও খুশু খুজুর সহিত এবাদত গরইয়া নয়। একদিন আইয়রে নমাজ ফইত্তো আইলে, যেমন জুমার দিন হনিকিয়ে নমাজ ফইত্তো আইস্যি, জুমার নমাজর আগর সুন্নত নাই, ফরর সুন্নত নাই। হনো বইত্যা দুই রাহাত নমাজসান ফইজ্জো ফান, এতুন মসজিদর মাঝে তিয়া। সালাম ফিরানোর সাথে সাথে মানুষ যাইরা গই। এহন যিয়ান গরি ইয়ানত খুশু খুজু নাই, ন গরইয়া ফাটিও বেশি। তইলে আঁরাত্তিন ন গরিদ্দে ইতারাত্তুনও গরা ফরিবো, গরেদ্দে ইতারাত্তুন খুশু খুজুর সহিত নমাজ আদায় গরা ফরিবো কি ন ফরিবো? এতল্লাই আবু দারদা রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, أحدثكم حديثا سمعته من رسول الله صلى الله عليه وسلم. ও সাহাবায়ে কেরাম অল, অনরারে আঁই এন উগ্গুয়া হাদিস শরীফ ফুনাইবল্লা চাইর, যে হাদিস শরীফ আঁই ডাইরেক্ট নবী মুহাম্মদর জুবানে মুবারকত্তুন ফুন্নি, আলহামদুলিল্লাহ। হাদিস শরীফ ইবার মাঝে আল্লার নবী চাইরগান হতা হইয়ে। 1 নম্বরর মাঝে নবী হদ্দে, اعبد الله كأنك تراه। 1 নম্বরর মাঝে আল্লার এবাদত গরিবা, এমন ভাবে গরিবা যেনে এবাদত গরিবার সত আল্লারে দেখির। فإن لم تكن تراه فإنه يراك। নবীয়ে ফরমাদ্দে, আল্লারে দেখর ফান ইন্দিল্লা যদি ইমান জুড়াই ন ফারো দে অইলে, فإنه يراك, অন্তত পক্ষে এবাদত গরিবার সত আঁরারে হনে দেখের? বড় গরি হঅ না। আল্লায়ে দেখে কি ন দেখের? কিন্তু দেখা ফইত্তো দে এবাদত গরিবার সময় যে আঁরাত্তিন, আঁরা যেত্তর মাঝে দেখি দে দূর ইমান জুড়াইত ন ফারি, তইলে অন্তত পক্ষে আল্লাহ দেখের হইয়রে আঁই অনত্তুন খেয়াল রাখা ফরিবো কি ন ফরিবো? ইয়ান অইলদে 1 নম্বর। 1 নম্বর নবীয়ে হদ্দে, হাদিস শরীফ যিবা ফুইন্নে, হিবার মাঝে ইয়ান 1 নম্বর। 2 নম্বরর মাঝে আল্লার নবী আর এক্কান হতা হর, ইন নবীর হতারে আবি দরদা রাদিয়াল্লাহু তাআলা আনহুয়ে সাহাবায়ে কেরাম অক্কল যিনে চাইবল্লা আইস্যে মৃত্যুর সমত, তারারে হাদিস শরীফ ইবা বয়ান গরে দিয়া। 2 নম্বরর মাঝে নবী আর এক্কান হতা হইয়ে, واعدد نفسك في الموتى। হদ্দে নিজরে সব সময় মনে গরিবা দে মৃত্যু মানুষ। আঁই জিয়াতা আছি দে নয়, আঁই মৃত্যু মানুষর ভিতরত্তিন গনাই লওয়া ফরিবো। কি লওয়া ফরিবো? গনি লওয়া ফরিবো। সব সময় মরা মাইনষর ভিতরে যদি গনি লদ্দে অইলে, ইবা হনোদিন দুনিয়ার লোভত ফরি ফারিবো না। এতল্লাই ন মরিলেও মনে গরা ফরিবো দে, আঁই মরার লিস্টির মাঝে আছি। ইয়ান ক নম্বরর ওয়াজ? 2 নম্বরত। 3 নম্বরর মাঝে নবীয়ে ফরমার, وإياك ودعوة المظلوم فإنها تستجاب। 3 লম্বরর মাঝে দুনিয়ার মানব, তোঁয়ারা বেগ্গুনে মজলুমর বদদোয়াত্তিন বাঁচিবা। কারণ মজলুমে যদি বদদোয়া গরে দে অইলে আল্লাহ তাবারক ওয়া তাআলা পর্দা ছাড়া বলে কবুল গরি ফেলে। তইলে হবনে ইয়া? আজিয়া দিত ফারিবান না? ইন হনে হদ্দে হতা? আবু দারদা। আবু দারদা রাদিয়াল্লাহু তাআলা আনহু হদ্দে, সাহাবায়ে কেরাম অক্কল বেগ্গুনরে সামনে লই হদ্দে, যে সমত আবু দারদার এন্তেকালর সময় চাইবল্লা আইস্যে দে ইয়াওয়া। আবু দারদা রাদিয়াল্লাহু তাআলা আনহু হদ্দে, ও সাহাবায়ে কেরাম অল, তোঁয়ারা যে তোমরা আঁরে চাইবল্লা আইস্যো, আল্লাহর নবীর জবানত্তুন ফুন্নি দিল্লা হাদিস শরীফ, আঁত্তুন ফুনি ল। 1 লম্বরর মাঝে নবীয়ে হদ্দে, তোঁয়ারা আল্লাহর এবাদত গরো, এভাবে গরিবা যেনে আঁই এবাদত গরিবার সত হারে দেখির। এদ্দুর যদি ইমান জুড়াই ন ফারো, তইলে অন্তত পক্ষে আল্লায়ে আঁরে দেখের, এন্দিল্লা এক্কান নিয়ত রাখা ফরিবো কি ন ফরিবো? 2 লম্বরর মাঝে নবীয়ে ফরমাদ্দে, "ওয়াবুত নাফসাকা ফিল মাউতা।" 2 লম্বরর মাঝে নিজরে নিজত্তুন গনি লওয়া ফরিবো দে, আঁই মৃত্যু মানুষর কিয়র ভিতরে, গন্তির ভিতরে, আঁই মরা মাইনষর ভিতরে। এমনে জিয়াতা আছি, ঠিক আছে, অসুবিধা নাই। বউত মানুষ বিদেশত্তু আইলে দোয়ানে দানে বইলে, হদে ইতারে হেঙ্গুন আস্তা হাবা ফরে উড়া। ইতে এড়িয়ার মানুষ না, ইতে সৌদি আরবর মানুষ, বেডা হাইল্লা ফিন্নে আবার যাবি। ইতে কি সৌদি আরব আছে নাকি এড়ে দেশত আছে? দেশত আছে। কিন্তু আগে পিছে হড়ে যাবি দে ইয়ানল্লাই। ন মাতোয়া, আগেও সৌদি আরব আছিল, ফরেও সৌদি আরব যাইবই। ইয়ানল্লাই একে অপরজনরে হঅদে, তারে হাবাই কি লাভ আছে ভাই? হাইল্লা ফিন্না তে সৌদি আরব যাইবই, তে একজন তো সৌদি ফরবাসী। এন হইয়রে সৌদি লেখিয়রে ফরবাসী লেখে কি ন লেখে? লেখে। আঁই অনে ন আইস্যিলাম, মন্তু আইন্যি, আবার ন থাইক্কুম, এতল্লাই নিজরে সব সময় মনে গরা ফরিবো দে, আঁই কবরবাসীর ভিতরত্তুন, ঠিক কিনা হঅ না? আঁই জিয়াতা অইলেও, আঁই লিস্টি হন্নুয়াত? কবরর লিস্টির মাঝে। 3 লম্বরত, "ওয়া ইয়াকা ওয়া দাওয়াতাল মাজলুমি ফাইন্নাহা তুস্তাজাবু।" মজলুমর বদদোয়াত্তিন বেশি বেশি বাঁচিবল্লা খেয়াল গরিবা, কারণ মজলুমে দোয়া গইল্লে মতর আল্লাহর হাঁছে পর্দা ছাড়া কবুল অই যাগই। আলহামদুলিল্লাহ। মজলুম হারে হঅ? যিবারে জুলুম গইজ্জে এরি। জালেম হারে হঅ? যিবায়ে জুলুম গইজ্জে। যিবার উঅরে জুলুম অইয়্যে, ইবা অইলদে মজলুম। জুলুম হঅদে যিয়ানর দ্বারা জুলুম অইয়্যে, ইবারে হঅদে জুলুম। জালেম, মজলুম, জুলুম। এর ভিতরে ভয় গরা ফরিবো দে হারে? মজলুমরে। 4 লম্বরত নবীয়ে ফরমার, "ওয়ামান ইস্তাতাআ মিনকুম আন ইয়াশহাদা সালাতাইনিল ইশা ওয়াস সুবহা ওয়ালাউ হাবওয়ান ফালইয়াফআল।" 4 লম্বরর মাঝে যেতটুকু ফারো এশারর নমাজসান এত্তে ফজরর নমাজসান জমাতর সহিত আদায় গরিবল্লাই চেষ্টা গরিবা। যদিও আম্বুরি আম্বুরি আ ফরেদ্দে অইলে, আঁডু লই আত লইয়রে ঘষি ঘষি আ ফরেদ্দে অইলে, আইয়রে অইলে জমাতর সহিত এশারর নমাজসান এত্তে ফজরর নমাজসান ফরিবল্লা চেষ্টা গরিবা। হবনে ইয়ে হতা? চাইরগান। এবার আইয়ো। 1 লম্বরর মাঝে কি হইয়্যে দে? আল্লাহর এবাদত গরো। আঁরারে বানাইয়্যে দে কিয়ল্লা? বড় গরি হঅ। আল্লাহর এবাদত গরিবল্লাই। আঁরা যেত্তর মাঝে আল্লাহর এবাদত গরিবল্লাই বানাইয়্যে, তইলে আঁরাত্তুন অবশ্যই হার এবাদত গরা ফরিবো? কিয়ল্লাই গরা ফরের? 1 লম্বর জোয়াব, আঁরারে এবাদত গরিবল্লাই বানাইয়্যে দে এতল্লাই। 2 লম্বরর মাঝে আল্লাহ হদ্দে, ইয়া আইয়ুহান নাস, উবুদু রাব্বাকুমুল্লাযী খালাকাকুম। এ দুনিয়ার মানব, তোঁয়ারা আঁর এবাদত গরো, কিয়ল্লাই হই ফারো না? তোঁয়ারারে বানাইয়্যি দে এতল্লাই। আঁরারে বানাইয়্যে হন? আল্লাহ হদ্দে, তোঁয়ারারে আঁই যেত্তত বানাইয়্যি, তইলে তোঁয়ারাত্তিন আঁর এবাদত গরা ফরিবো। সুবহানাল্লাহ। এবাদত হার গরা ফরিবো দে? কিয়ল্লাই? 2 2 নম্বরর মাঝে জোয়াব কি? আল্লাহ এবাদতল্লাই বানাইয়ে দে এতল্লাই। কিয়ল্লাই বানাইয়ে দে? দুনিয়ার মাঝে যেদুন মখলুকাত আছে, বেগ্গুনরে আল্লাহ এবাদত গরে দে বন্দা বন্দি অলর খেদমত গরিবল্লাই বলে বানাইয়ে দে। আলহামদুলিল্লাহ। হুজ্জাতুল ইসলাম ইমাম গজালি রহিমাহুল্লাহ ফরমাদ্দে, আল্লাহ তাবারক ওয়া তাআলার এবাদতল্লাই যদি আঁরা নিজরে ওয়াকফ গরি ফেলাইলে, ইনসান জাতিয়ে যদি আল্লাহর এবাদতল্লাই নিজর শরীল্লানরে যদি ওয়াকফ গরি ফেলাইয়ে দে অইলে, দুনিয়ার পৃথিবীর যেদুন মখলুকাত আছে, বেগ্গুনত্তুন বলে তারার খেদমত গরিবল্লাই বাইধ্য অই যাগই ফরিবো। ইন বেগ্গুনে ইনসান জাতির খেদমত গরিবো দে, ঠিক কিনা? ডঁর গরি মাতন না। কিন্তু আঁরাত্তে হার এবাদত গরা ফরিবো? আঁরা যদি আল্লাহর এবাদত গরি, ইন বেগ্গুনে আঁই অনর কি গরিবো দে? কিয়া, ইতারারে আঁরাল্লা বানাইয়ে দে। আঁরারে হাল্লা বানাইয়ে? بزرگی کی نہیں ہم کو ضرورت، بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا، لا الہ الا اللہ، لا الہ الا اللہ۔ জোরে। لا الہ لا الہ الا اللہ۔ তইলে আঁই অনত্তিন আল্লাহর এবাদত গরা ফরিবো, ইয়ান অবশ্যই মানি লওয়া ফরের। আঁরাত্তিন হার এবাদত গরা ফরিবো? 1 নম্বর। 2 নম্বরর মাঝে এবাদত গইত্তে এক্কান নিয়ম আছে, নবীয়ে ফরমাদ্দে, এমনে আইয়রে এবাদত গইল্লে হাম ন অইবো। কেনগরি গরিবা? كأنك تراه। এবাদত গরা ফরিবো দে, যিবায়ে গরের, যিবাল্লা গরের, গরের দে ইবায়ে যিবাল্লা গরের, ইবারে দেকের ফান গরি গরি এবাদত গরা ফরিবো। নামাজর হাতারত থিয়াইলে দোয়ানর হিসাব গরি ফাইজ্জুন না? ইমাম সাব হুজুরত্তু তিন রাহাত অইয়ে দে বলে দিন নামাজর মাঝে। এদ্দুর সদর গইতে আগারে ফেলে হুজুর, নামাজ তো তিন রাহাত। কি হঅ? কেন তিন রাহাত? হদ্দে অনরা কি হঅ? হদ্দে, হো, আঁরা তো তিন রাহাত না নালার। ইবা হদ্দে তিন রাহাত। ফত্তিদিনর নামাজ লই আজিয়ার নামাজ লই বেশ কম অইয়ে, কিয়ান অইয়ে দে? হদ্দে আজিয়ার নামাজ চাইর রাহাতর মাঝে তিন রাহাত অইয়ে হইদ্দে কিয়ল্লা হইবার? কি দোয়ানর মাঝে তইত্যা হিসাব গরি ফেলি, এক এক রাহাতর মাঝে এক্কান এক্কান। তইলে আজিয়া চাইর রাহাতর মাঝে চাইরগান ন অইয়ে, হিসাব অইয়ে দে হওয়ান? তিন্নান অইয়রে যেত্তে সালাম ফিরাই ফেলাইয়ে, দোয়ান আর এক্কান বাকি আছে, মানি রকাত আর উগ্গা বাকি আছে। হেন হুশু হুশু নামাজ ফইজ্জে দে হন না? নামাজ হদ্দে ইয়ান হিসাব গরি ফেলা ফইজ্জে দে নাকি? قد أفلح المؤمنون الذين هم في صلاتهم خاشعون। আল্লাহ হদ্দে মুমিন অল কামিয়াব, যে মুমিন অক্কল নামাজসান খুশুর সহিত ফরে, এক মন এক ধিয়ানে মালিকরে দেকের ফান গরি গরি নামাজ ফরে, আলহামদুলিল্লাহ। ইয়ান অইলে আল্লাহরে দেকের ফান নামাজ দে। হে নামাজর মাঝে আল্লাহ A to Z ফইজ্জন্ত যেদুন সওয়াব দিয়া ফরে, আল্লাহ নামাজ ইয়ানর মাঝে ইবারে দান গরি দিবো। আলহামদুলিল্লাহ। হুদুন নামাজ আছে দে আল্লাহ ক্লিয়ারলি সওয়াব ন দিবো। যেমন আল্লাহর নবী ফরমার, সবচেয়ে বেশি বড় চুর হন্না হই ফারো নে? সাহাবায়ে কেরাম অক্কলে হদ্দে হন্না? হদ্দে যিবা নামাজর মাঝে চুরি গরে। নামাজর মাঝে চুরি গরে? ইল্লে অইলে তো ফকেটর মাঝে চিং মারি দে ফেলা ফরিবো নামাজ চুরি অইছে। নামাজ চুরি অইবার সময় ফকেটত আর কিছু রাখি ফাইত্তাম নয়। নামাজত চুর গরে হদ্দে। আল্লাহর নবী হদ্দে নামাজর মাঝে মোবাইল চুর গরিবো দে নয়। নামাজর মাঝে মোবাইল চুর গরিবো দে, কলম চুর গরিবো দে, টিঁয়া চুর গরিবো দে নয়। নামাজর মাঝে ঠিকভাবে রুকু সইদা ন গরে দে ইবা অইলদে সবচেয়ে বেশি বড় চুর। তইলে ঠিকভাবে রুকু সইদা আঁরা গরির নে? রুকু কেনগরি গরা ফরিবো, সইদা কেনগরি গরা ফরিবো? তিন সিজদার মাঝখানে হতুন বোয়া ফরিবো, রুকুত্তুন তিয়া ফরিবো দে ইবা হন্দিলা তিয়া ফরিবো, হেডে তিয়াইয়োরে হন দোয়া ফরা ফরিবো, ইনর কিছু নিয়ম নাই? ইয়া নমাজ ফইত্তো রুকুত্তু উডিয়োরে সইদাত যার কি ন যার ইয়ান ন দেকে, একেবারে দেকে দে হডে? রুকুত্তু উডিবার আগে। হডে? সইদা উগ্গুয়া দিয়ে না দুয়া দিয়ে হই ন ফারে, এডে এন্দা হল্লা তুইল্লে ফান গইজ্জে দে, হারে দেকের ফান গরি। আবার গিয়ে সইদাত। কিন্তু মাঝখানত্তু বইয়ন নান ইয়ান কি? ওয়াজিব। চিন্তা গরি চ। ওয়াজিব ফদ্দে ইয়ান তরক অইলে সইদা দিয়া ফরে। তইলে আঁই অনর ফত্তি নমাজর মাঝে কি দিয়া ফরের? আর সইদা দিয়া ফত্তিদিন জানি জানি দিলে ইয়ান সইদা ন হাডিবো, ইয়ান নমাজ এব্বে ন অইবো দা। সগিরা গুনা গইত্তে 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 একবার গইজ্জে, দুইবার গইজ্জে, মাফ অইবো। হয়েকবার গইল্লে ইয়ান কবিরা গুনা অই যাইবো, ইয়ান আর মাফ অইতো ন, ইয়ানল্লা তওবা গরা ফরিবো, হান্দা ফরিবো। এতল্লাই আঁই অনত্তিন নমাজসান খুশু খুজুর সহিত ফরা ফরিবো, অর্থাৎ নমাজ ফরিবার সত হারে দেকের ফান গরি গরি নমাজ ফরা ফরিবো। আল্লারে দেকের ফান গরি গরি ফরা ফরিবো। ইন্দিল্লা নমাজর বেফারে আল্লাহ তাবারক ওয়া তাআলা ডাক দের, ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। ইন্দিল্লা নমাজে মানুষ অলরে জুয়া খেলাত্তিন বাঁচাইবো, মানুষ অলরে মদ ফান গরাত্তু বাঁচাইবো। নমাজি মানুষ মদ ফান গরি ন ফারে, জুয়া খেলাই ন ফারে। হদে খেলাদ্দে হুজুর, খেলাদ্দে ইয়ান নমাজ খুশু খুজুর সহিত ন অদ্দে। খুশু খুজুর সহিত নমাজ অইলে অটোমেটিকলি নমাজ ইয়ানে ইবারে জুয়া খেলাত্তিন বাঁচাইবো, ইবারে অইন্য অইন্য অবৈধ ব্যবসা বাণিজ্য গরনত্তিন বাঁচাইবো। ঠিক কিনা ডঁর গরি মাতন না। মানুষ উগ্গুয়া, হচ্চিমিক্কা ফুয়া, ইমাম সাব হুজুরর বউ বলে বেশি সুন্দর দে। হুনতু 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 হবর লই, ইমাম সাব হুজুরর বউ লইরে প্রেম গরিবাল্লা নিয়ত গরি ফেলাইয়ে। ন বুঝাইয়া? চিডিক্কান লেকিয়োরে এডে ফোঁছাই দিয়ে। ও তুমি আঁর লই দেহা গরো না। একবার দিয়ে, দুইবার দিয়ে, জামাইরে ন হঅ। আরেকদিন নমাজ ফইত্তো গিয়ে দে, এই অবস্থার মাঝে ঘরর হাঁছা হাঁছা ঘুইত্তে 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 সিঁডি আরেক্কান মেলা মাইজ্জে। ইয়ান মা লেকের দে, হদে তুঁই আরেকদিন আঁর লই দেহা গরো, হুজুর তো মসজিদত গিয়ই, তোঁয়ার তো টেনশন গরা ফইত্তো ন। ন বুঝো ইয়া? এহন পর্দার সহিত মাইয়াফুয়া, পর্দাশীল মাইয়াফুয়া। ইবা ঘরর ভিতরে দরজা টরজা বন্ধ গরি বই থাইক্কে। হুজুর যেত্তর মাঝে নমাজ ফরাইয়েরে ঘরত গিয়ে, সিঁডি এক্কান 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 বেগ্গুন নেলাই দেহাইয়ে, সয়া। আহমদুল্লাহর ফুয়া মাহমুদুল্লাহ কেন কেন গইজ্জে সয়া। আঁই বলে তার লই দেহা গইত্তাম, আঁই বলে তার লই ফেম গইত্তাম। তুই কি গরিত ফারি চ না। হুজুরে হদ্দে অসুবিধা নাই, তুঁই সিঁডি আর এক্কান লেকো। তুঁই এক্কান সিঁডি লেকি ইবার ইয়ত ফোঁছাই দিবা দে, তুঁই 40 দিন ফইজ্জন্ত একটানা আঁর জামাইর ফিছনে তকবিরে উলার সহিত নমাজ ফরো, 41 দিন তোঁয়ার লই আঁই অগ্রিম যাইয়েরে মাতিয়ুম। সুবহানাল্লাহ না। কেন সুন্দর ফেম খেলা দেহন। আঁরার বাড়ি ঘরর মাঝে ফেম খেলা দিন দিলা না, এরা হানত গরি দাঁড় গরি দূরে। ও জাগাত আছে দে, ইবা তাজিয়া গ্রুপ হইয়রে নাম দে ফেলাই। এন্দে 2-3 দিন ফরে মাইয়াফুয়ার বরত্তুন যেত্তর মাঝে মরতফুয়ার বরত যাই কেস টেস গরি অরান গরি হেলাবল্লা চাইবো, মাইয়াফুয়া একেবারে লাইভত আইয়রে ভিডিও বত্তাক্কান দুনিয়াওয়ালার সামনে বাইর গরি দিবো। হদে ইতে আঁরে ন আনে, আঁই তারে আইন্নি দে। আঁর লই ঝামেলা গইল্লে কিন্তু আঁই তোঁয়ারার ফিট বাইয়ুম। অর্থাৎ কেস তোঁয়ারাল্লা গইজ্জুম। ইয়া হনে হদ্দে না। মাইয়াফুয়ায়ে কেস হাল্লা গরিবো হদ্দে। 18 বছর লালন ফালন গরি দেবল্লা হইয়ে দে নাকি মা বাফে? আল্লাহ, শিক্ষা নাই দিবা বাড়ির মাঝে। শিক্ষা গরো না। দ্বীনি শিক্ষা বাড়িত থাইলে হনোদিন এ ধরনর মা বাফরে কেস গরিবল্লা হই হুমকি দিত ফারিবো না? ন ফারিবো। এ হতাল্লাই হুজুরে হদ্দে অসুবিধা নাই। ইতারে তুঁই যদি গরম গরি হতা হইলে অথবা তুঁই ন মাতদ্দে অইলে ইতে এক্কানত্তুন এক্কান তোঁয়ার ক্ষতি গরিবাল্লাই চেষ্টা গরিবো। এ হতাল্লাই তুঁই এক্কান সিঁডি লেকিয়রে তার ইয়ত ফোঁছাই দো দে। তকবিরে উলার সহিত আঁর জামাইর ফিছনে যদি অনে 40 দিন নামাজ ফরি ফাইজ্জো দে অইলে, 41 দিনর মাথার মাঝে তোঁয়ার লই আঁই মাতিবল্লাই রেডি আছি। দাঁড়িয়ে যদি সিঁড়িয়ান বইস্যে, ইতে হদ্দে 40 দিনকা হইয়ে, আঁরা 80 দিনকা ন হঅ। ইয়ান এক্কান হতা অইলদে নে 40 দিন? হুজুরে 40 দিন কিয়ল্লা হইয়ে? নবীয়ে ফরমাদ্দে, যে হনে কি একটানা 40 দিন ফইয্যন্ত তকবিরে উলার সহিত নমাজ আদায় গরিবো, মানুষ ইবারে দিয়ান সার্টিফিকেট দান গরিবো। আলহামদুলিল্লাহ। এই 40 দিন হাদিস ইবাত্তুন এক চিল্লার মাঝে হদিন বাইর গইজ্জে দিয়া। মুসা আলাইহিস সালাতু ওয়াস সালাম তৌরাত লাগিল দে, কোহে তৌরাত, এক চিল্লা গিল গই দে, হদিন গিল গই দে একেবারে? এই 40 দিন। হদে, তবলিগ হডে ফাইয়ে দে, এডে ফাইয়ে দে রে তবলিগ। তহন না, নবীয়ে হদ্দে, দিয়ান সার্টিফিকেট, মানুষ ইবার লাই বলিয়রে দিয়ান সার্টিফিকেট দিয়া যাইবো। 1 নম্বর মাঝে বারাআতুম মিনান নিফাক, 2 নম্বর মাঝে ওয়া বারাআতুম মিনান নার। 1 নম্বর মাঝে মানুষ ইবা মুনাফেক নয় দে, ইন্দিল্লা এক্কান সার্টিফিকেট আল্লাহর পক্ষত্তুন দান গরিবো। আলহামদুলিল্লাহ। 2 নম্বর মাঝে জাহান্নামর আগুনত্তুন যে মানুষ ইবা দূরত্ব গিয়ে, আগুন লই হনো সম্পর্ক নাই, মৃত্যুর ফর ইবার জন্য যাই ফারিবো, ইন্দিল্লা এক্কান সার্টিফিকেট দিবো। আলহামদুলিল্লাহ। এহন হুজুরে বউরে কি হইয়ে, 40 দিন ফইয্যন্ত আঁর জামাই ইমামর ফিছনে নামাজ ফরো, তইলে 41 দিনর দিন তুঁই লই আঁই লই দেহা সাক্ষাৎ অইবো। এ হতা যেত্তে মাঝে হইয়ে, ইতে হদ্দে হনো অসুবিধা নাই। 40 দিন ফইয্যন্ত নামাজ ফরনর দ্বারা যদি তোঁয়ার লই মাতি ফারি দে অইলে, বারাইয়রে আঁই 50 দিন ফরিবার লাই রেডি আছি। ইতে সিঁড়ি যেদিন ফাইয়ে, হিদিন লতি হাতত লেখি দিয়ে, হন তারিখত, হন টাইমত। এ টাইম ইয়ান লতি হুজুরর ফিছনে নামাজ ফরেদ্দে তকবিরে উলার সহিত। তকবিরে উলা মানে কি? একেবারে কমাত সহ মিলাই আল্লাহু আকবার নিয়ত বানানোর সাথে সাথে নামাজ ফরি ফেলেদ্দে। আলহামদুলিল্লাহ। আত-তাকবীরাতুল উলা খায়রুম মিনাদ দুনিয়া ওয়া মা ফিহা। উগ্গা তকবিরে উলা সওয়াব আসমান জমিনর মাঝখানে যেদুন জিনিস আছে, বেগ্গুনত্তু আরো বেশ। সুবহানাল্লাহ। এই জন্য নামাজ ফইত্তে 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 হদিন অইয়ে ইয়া? 40 দিন অই গিয়ই। 40 দিন অয়নর ফরে সাথী ইমামর ফিছনে আর ইবা নামাজ ন ছুড়ে। 41 দিন অই গিয়ই, 42 দিন অই গিয়ই, 45 দিন অই গিয়ই, সিঁড়ি ন যায়। 50 দিন অই গিয়ই, সিঁড়ি ন যা। এন এন গইত্তে গইত্তে জামাইয়ে হদ্দে, তোঁয়ার বন্ধুর কি অবস্থা হইত ফারো না? হদ্দে হইত ন ফারি, 50 দিন অই গিয়ই। আঁরে সিঁড়িও ন দের, আঁইও হনো হবর ন ফাইর, কেনে দে হই ন ফারি। হুজুরে হদ্দে সিঁড়ি আরেক্কান লেখো। সিঁড়ি আরেক্কান লেখি আবার দে কি 50 দিন অই গিয়ই, এক্কা দেহা ন গরিবা না, ঘুম গস্তারা ইয়া আগামী হাইল্লা। মগরিবর ফরে এক্কা সাথে দেহা গরিবল্লা ব্যবস্থা গরো, আঁই রেডি। মাইয়াফোয়ার পক্ষত্তুন সিঁড়ি আবার ফোঁছাই দি। এহন সিঁড়ি ফঅনর সাথে সাথে সিঁড়ির ফিট্টাত্তুন লিখি দেদ্দে, হদ্দে আঁই 40 দিন তকবিরে উলার সহিত নামাজ ফরনর দ্বারা এমন এমন মাইয়াফোয়ার আঁই স্বপ্নত দেখিদ্দে, এমন এমন জন্নতর হুরে গিলমান অল আঁই আশেক অই গিয়ি দে, যে হুরে গিলমান অল জীবনর মাঝে হনোদিন বুড়া ন অইবো। সুবহানাল্লাহ না। নাহনুল খালিদাতু ফালা নাবিদু। নাহনুল খালিদাতু ফালা নাবিদু। ওয়া নাহনুন নাইমাতু ফালা নাবআসু। ওয়া নাহনুর রাদিয়াতু ফালা নাসখাতু। তুবা লিমান কানা লানা ওয়া কুন্না লাহু। 40 দিন নামাজ ফরনর দ্বারা আল্লাহ তাবারক ওয়া তাআলা আঁর ইমানর মাঝে এমন পাওয়ার আনি দিয়ে দে, এমন পাওয়ার আনি দিয়ে দে, আজান দঅনর সাথে সাথে আঁই হনো মিক্কা বই থাইত ন ফারি, আঁই হনো মিক্কা গফ গুজারি গরিত ন ফারি, নেট্টি দে অইলে নেড়াত থাই ন ফারি। আজানর শব্দ ফুনিলে আজানে আঁরে হডে লই যারগই হঅ না, মসজিদত লই যারগই। আলী রাদিয়াল্লাহু তাআলা আনহু আল্লাহর নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, মাল ঈমান, ঈমান কাকে বলে? ঈমান হারে হয়? হযরত আলীরে হদ্দে আল্লাহর নবীয়ে, তুঁই বাড়ি যাইয়েরে ঘুমো গই। এ হতা যেত্তে মাঝে হইয়ে বাড়ি যাইয়েরে ঘুম যাইয়ে। ফজরর আজান দের হযরতে বেলাল রাদিয়াল্লাহু তাআলা আনহু। আজান দঅনর সাথে সাথে হযরত আলী হড়া গিয়ই, মসজিদর মাঝে আই গিয়ই। নামাজ ফরিয়রে সালাম ফিরাই আল্লাহর নবী মুক্তাদি অলর উজু চাইয়রে বিলবিলাদ্দে অবস্থার মাঝে হারে দেখের? হযরত আলী রাদিয়াল্লাহু তাআলা আনহুরে দেখের। আলীরে হদ্দে, আলী, তুমি এখানে কেন? তোঁয়ারে এডে কে রাহা যার? রাতিয়া ননে তোঁয়ারে আঁই বাড়ি যাইয়েরে ঘুম যাইবল্লা হইলাম দে। এ হতা হঅনর সাথে সাথে আলী রাদিয়াল্লাহু তাআলা আনহু আল্লাহর নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, অনে আঁরে যেতুনর মাঝে ঘুম যাইবল্লা হইলান, এতুনর মাঝে বাড়িত ঘুম যাইয়্যি। কিন্তু হযরতে বেলালর আজানর শব্দ ফুনি আঁই বাড়িত থাই ন ফারি, মসজিদে নববীত অনর ফিছনে নামাজ ফরিবল্লা আগি গেইয়ি দে। আল্লাহর নবী হদ্দে, আলী, রাতিয়া ফুছ গইজ্জিলা দে উয়া ইমান হারে হঅ? এ ইমান ইয়ানর হারে হঅ জোয়াব ন দিনি, ইয়ানরই উত্তর। যে মানুষ অলর হানর মাঝে আজানর শব্দ ফুনি বাড়িত থাই ন ফারে, জুয়া খেলা দেরে থাইত ন ফারে, ওয়াজর মাহফিলর আওয়াজ ফুনিয়রে বাড়িত বই বইয়রে বিড়ি টানি ন ফারে, মাহফিলর প্যান্ডেলর ভিতরে আই বই যাগই, ইবার ভিতরে ইমান আছে দে ইয়ান বুঝো, আলহামদুলিল্লাহ। 40 দিন নামাজ ফরনর দ্বারা 41 দিনর মাথার মাঝে এ মাইয়াফুয়া ইবার লই মাতিবার রাস্তা আছিল কি ন আছিল? কিন্তু 40 দিন নামাজ ফরনর দ্বারা ইমানর মাঝে এমন পাওয়ার আগিয়ে দে যে পাওয়ারর হারনে এক ওয়াক্ত নামাজ ন ফরিব তো কাজা গরিবল্লা ফইজ্জন্ত রেডি অইয়ে না হঅ না? এখলাস, খুশু খুজু হদিন লইয়া একটানা 40 দিন নামাজ ফরি দুনিয়ার যেদুন মজা আছে, দুনিয়ার যেদুন নেয়ামত আছে, বেগ্গুন দিলত্তু বাইর গরি ফেলে। আখেরাতর ফল কি? আল্লাহু আকবার। আঁই অনত্তিও নামাজ ফরিবার সত, যে হনো এবাদত গরিবার সত, আল্লাহর সন্তুষ্টি হাসিল গরিবার নিয়ত গরা ফরিব। কেনগরি? এবাদত্তান গরিদ্দে একমাত্র হারে রাজি গরিবল্লাই? আল্লাহরে রাজি গরিবল্লাই। এভাবে গইজ্জুম দে যেন আঁই হারে দেখির? আল্লাহরে দেখির। তাইলে হাদিস শরীফর মাঝে আছে দে, الصلاة معراج المؤمنين। নামাজ দিয়ান মুমিন অক্কলর মেরাজ। আল্লাহর নবী মেরাজত গেলে আল্লাহর লইয়রে আল্লাহর নবীর সাক্ষাৎ অইলে, হদে নামাজ যিয়ান আছে ইয়ান মুমিন লইয়রে আল্লাহ লই সাক্ষাৎ অইবল্লা এক্কান স্থান। সুবহানাল্লাহ। হযরত মুসা আলাইহিস সালাতু ওয়াস সালাম হদ্দে, আল্লাহ, অনলে আঁই লই হদ্দুর দূরে ইয়ান এক্কা হঅ না। আল্লাহ হদ্দে, ও মুসা, তুঁই লই আঁই লই মাঝখানে 70,000 ফরদা আছে। কত ফরদা? মুসা আলাইহিস সালাতু ওয়াস সালাম হদ্দে, 70,000 ফরদা মানি তইলে টিঁয়া তাক গইজ্জে মানে 70 গ্রাম বল্লা একটানা। 70,000 দিলে ওটা হওয়া নাকি? এক্কান, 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 এক্কান 70,000। নইলে এদ্দুর অইব তাক, এদ্দুর গরি দিরে আল্লাহ। আবার ফুছ গরের, 70,000 ফরদা হন দে আল্লাহ, ফরদা ইন এক্কানত্তুন আরেক্কান মাঝখানে হদ্দুর ইয়ান এক্কা হঅ না। আল্লাহ হদ্দে, ও মুসা, 70,000 নূরর ফরদা আছে দে ইন, এক্কানত্তুন আরেক্কানর ইয়ত যাইতে মাঝখানে 500 বছরর রাস্তা, অর্থাৎ আসমান জমিন লইয়রে যেদ্দুর তাফাউত, এক্কান নূরর ফরদাত্তিন আরেক্কানত যাইতে এদ্দুর তাফাউত, এদ্দুর উচল নিচে। এদ্দুর উচল নিচে অদ্দে অইলে 70,000 ফরদার উঅরে মালিক নিচে অইলে হন্না? মুসা আলাইহিস সালাতু ওয়াস সালাম হদ্দে, আল্লাহ, 70,000 নূরর নিচে, ফরদার নিচে যদি আজিয়া আঁত্তুন এবাদত গরিতে, অনর লই হতা হইতে যদি এত মহব্বত লাগে দে অইলে, আল্লাহর লই হতা হইয়ে দে উয়া মুসা আলাইহিস সালাতু ওয়াস সালাম বারবার হতা হদে, মুসা কালিমুল্লাহ, মুসা আল্লাহ তাবারক ওয়া তাআলার লইরে কোহে তুর যাইয়েরে হতা হদে উয়া। হতা ইন মুসা আলাইহিস সালাতু ওয়াস সালাম লই আল্লাহ লইরে মাঝখানে হো হাজার ফরদা? এক্কানত্তুন আরেক্কানত যাইতে 500 বছরর রাস্তা। এন্দিলা 70,000 ফরদার নিচে মুসা আলাইহিস সালাতু ওয়াস সালামে হদ্দে, হতা হইলে ইল্লা ভালা লাগে, এবাদত গইত্তে ইল্লা মজা লাগে। আল্লাহ, অনে আঁরে এক্কা সুযোগ দঅন না, অনে লই আঁই লই এক্কা ফরদা ছাড়া হতা হইলে কেন লাগে ইয়ান এক্কা চাইবল্লাই। অনে আঁরে এক্কা এইল্লা ব্যবস্থা গরি দন না, আঁই এক্কা মন ভরিয়রে এবাদত গরি ফারিবান। সুবহানাল্লাহ। আল্লাহ হদ্দে, মুসা, ইয়ান তোঁয়ার লাই সম্ভব নয়। তে আর হাল্লাই সম্ভব অইবো নাকি? আল্লাহ হদ্দে সম্ভব অইবো। আখিরি জমানার মাগো নবী আইবো দে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই মুহাম্মদর উম্মত অল যারা আছে, তারা যেত্তর মাঝে নমাজর হাতারত থিয়াইবো, নমাজ শেষ অওয়া ফইয্যন্ত মাঝখানে একটা ফর্দা ন থাইবো, আঁই সামনে থাকিম, তারা আঁর সামনে থাইবো। সুবহানাল্লাহ। ফর্দা ছাড়া আল্লাহ লইয়রে, মালিক লইয়রে সাক্ষাৎ গরিবার জাগা হডে? দোয়ানর মাঝে ছক্কা খেলন না? কেন গরন? নমাজর হাতারত আইয়ো। নমাজর হাতারত আইলে হন ন অইবো। নমাজর হাতার ইবা যে সময় মাঝে নমাজত থিয়াইয়ুম, দোয়ানর হিসাব গইল্লে হাম অইবো না। কেন গরা ফরিবো? ডাইরেক্ট হারে দেকের ফান খেয়াল গরা ফরিবো। উম্মতে মুহাম্মদিয়ার লাই যদি এদ্দুর সুযোগ রাইক্কে দে অইলে, এই সময়গান আঁই অনত্তিন সব সময় নমাজর মাঝে হাডন দরহার আছিল কি ন আছিল? হঅ না। بڑی قسمت ہماری ہے کہ امت میں شماری ہوں۔ بڑی قسمت ہماری ہے کہ امت میں شماری ہوں۔ بھروسہ دین و دنیا کا تمہارا یا رسول اللہ۔ দরহাস ছাড়া, হনো ধরনর দোয়া ছাড়া, আল্লাহ যে নবী মুহাম্মদর উম্মত বানাইয়ে, দোয়ানত বই ছক্কা খেলে বলে নাকি? নাকি রাতিয়া নেড়ি নেড়ি বিড়ি টানিবল্লা? কিয়ল্লা বানাইয়ে দে? এ নমাজর হাতারত আই আল্লাহর দরবারর মাঝে নমাজ ফরি ফরিয়রে। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু তলোয়ার ঢুইক্কে দে যুদ্ধর মাঝে। তলোয়ার ঢুইক্কে দে হইতে ন ফারে দে। নমাজর অবস্থার মাঝে। নমাজ ইন্দিল্লা খুশুর সহিত নমাজ ফইজ্জে দে। তলোয়ার ঢুকিয়রে ইন এ মাথাত্তুন ও মাথা বাইর অই গিয়ে। আবার নমাজর অবস্থার মাঝে আর হুজুর সাহাবায়ে কেরাম অলে টানি নালাই ফেলাইয়ে দে তলোয়ার। হনো হবর নাই। আল্লাহু আকবার। কেন নমাজ ফরে দে হন না? ইয়ান আঁরারে মুসাই উগ্গা হর কেনা? ন ফারে দে মুসাই তার বাফর নাম ধরি কিন্তু গালালি গরিবল্লা। ইমাম সাব হুজুর ফুনিলে, ইবারে গালালি গরি বুলি। নইলে বাফর নাম ধরি গইত্তো গালালি। মারে দে সুয়ার। এডে কেরাত মানে তো বুলি যা গইত্তো। এতল্লাই নমাজগান ফরিবার সত হারে দেকের ফান গরি গরি ফরা ফরিবো। আর উগ্গা মানুষ এলাকার মাঝে বলে নমাজ এব্বে ন ফরে, নমাজ ফরে দিন বেগ্গুন মানুষ গরিব মানুষ। আর নমাজ ফইত্তো গেলে আঁই হাদত যাই ন ফারি। এ হতাল্লাই নমাজ দুয়া বাদ দ, আর কি নমাজ ফরিয়ুম? দুনিয়ার মাঝে ফেডত ন থাইলে নমাজ হন্তু ফরিয়ুম? এ হতা হই দুনিয়ার মজাত ফরিয়রে, দুনিয়ার লোভত ফরি নমাজ দুয়া ছাড়ি দে ফেলাইয়ে। হুজুরে এদ্দিনে ডাইক্কে, ডাকিয়রে হদ্দে, ভাই, এ জাগার মাঝে এন সুন্দর চেহারাওয়ালা মানুষ, আর তো কিয়রে ন দেখির। ইন বেগ্গুনে নমাজ দুয়া যেদ্দুর ফারে এদ্দুর ফরে, অনে তো এব্বে ন ফরন ফাল্লা? তো হুজুর নমাজ ফরি কি গরিবো দে? হ্যাঁ? নমাজ ফরিয়রে হন মানুষ টুয়ান গরে দে হন চাই। নমাজ ফরিয়রে হন মানুষ সুন্দর গরি হাইত ফারে দে আঁরে হন চাই। এতল্লাই এই নমাজ দুয়া ইন আঁত্তু জুইন ন লার হুজুর। হুজুর হদ্দে, তই তুঁই কি গরিবা দে? হদ্দে, কি গরম মানে আঁত্তু কিছু থাইতো অইলে আঁই নমাজ ফইত্তাম দেরি। আঁত্তু ন উগ্গা গরু আছে, ন উগ্গা ছল আছে, ন আঁত্তু জাগা আছে, ন টিঁয়া আছে। হুজুর হদ্দে, তইলে অসুবিধা নাই। আঁত্তু ঘরর মাঝে উগ্গা গাই গরু আছে, ইবা তোঁয়ারে আঁই দি ফেলাইয়ুম, তুঁই 40 দিন নমাজ ফরো। হদ্দিন লইলে তো 40 দিন অইতো। আঁই দরহার ফইল্লে 50 দিন ফরিম, হনো অসুবিধা নাই। গেলা ফরত দিয়া। হ্যাঁ? গাই গরু ফাইবল্লাই নমাজ ফরের। এহন ইতে 40 দিন ফইয্যন্ত হুজুরর ফিছনে নমাজ এন ফরা ফরের দে, উজু বানাইলে বানক গই, ন বানাইলে ন বানক গই, কিন্তু হুজুরে দেকের ফান গরি গরি একটানা নমাজ হদিন ফরাত আছে? উজু অইলে অক গই, ন অইলে ন অক গই, বানাইলে বানক গই, ন বানাইলে ন বানক গই, নমাজর হাতারত থিয়াত আছে কিন্তু। ইতে নমাজ ফরের দে আছে, গাই গরু ইবা চোগে দেকের, ওদে গাই গরু ইবা তুই সব অইবো। ইবা বলদ গরু অইবো, ইবা বড় অইবো, ইবা বেচিয়ুম। ইন বেগ্গুনরে নমাজর মাঝে হিসাব গরি দি দিয়া। আইজো গাই গরু ওরে হুজুরর উরার মাঝে। আইজো 2 দিন ন অইয়ে নমাজ। ইতে ইয়া গাই গরুত্তুন সব অইবো দে ইবা বেচিয়রে মাইয়া বিয়া দি ফেলাইয়ে। আঁরা এইল্লা বউত নিয়ত ন গরি না? ও আল্লাহ, আঁরার নিয়তর শেষ আছে না? মরিবার সত ফইয্যন্ত আঁরাত্তুন তামা লালচ ইয়ান আঁরাত্তুন শেষ না। দুনিয়ার পৃথিবীর মাঝে মানুষ মরি যাগই দে, দুনিয়ার লোভ কি ন? শেষ ন। মৃত্যুর ফরে শেষ অয়। এহন ইতে ফত্তিদিন নমাজর হাতারত থিয়াই দে, কেনগরি নমাজ ফরিবো ইনা ন জানে, রুকুর মাঝে সুবহান রাব্বিয়াল আজিম ফরে দে নয়, আল্লাহ, হত্তে ফরাইবো, আইজো তো 2 দিন অইয়ে দে আল্লাহ। রুকুত মারি দে। সুজদার মাঝে তো আর হো ন ফরের। সময় সময় দূরর মাঝে এই জিকির ইবা গরি গরি এর ভিতরে ঢুকে গেছে, ইতে উজু বানাইয়ে কি ন বানাইয়ে ন খবর নাই। এন এন গইত্তে গইত্তে হদিন ফুরাই গিয়ে, এক চিল্লা ফুরাই গিয়ে অই। চিল্লা ফুরাইবার আগে আগে দোয়ানে দোয়ানে বইয়েরে গফের। ওরা গই গরু লইয়ে দে হই ন ফারন না। এই গরু লইয়ে দে বলে ইতে। আইজো হদিন অইয়ে দে, মান্য অইয়ে। 10 দিন আছে আরো। ও, তালতো ভাই উগ্গা হরে টেংনাপুরে রে, ও শাপলাপুরে রে, তালতো ভাই উগ্গা আছে, তা টেলিফোন গরি হর। হদে ওরা, তোত্তু এদিন না 1 কেজি গরুর দুধ চাই বুলি ন দে, গাই গরু আঁই উগ্গা লইয়ি তো। গাই গরু হরে আইজো। ইতে শুধু টেলিফোন গরি ওরে দোয়ানত বই, বাজারত বই। শুধু গাই গরুর প্রশংসা গরে দে, এদুন প্রশংসা আল্লার ন গরে, এদুন নাম আল্লার ন ধরে, শুধু গাই গরু। গাই গরু ইবা লাল না হালা ইয়ান হই ন ফারে আইজো। এন এন গইত্তে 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 40 দিন যেত্তে ফুরাই গিয়ই। ইয়ার আগে বলে উজুর লইয়েরে গণফাতইল্লা তেমন ন মাতিতো, 40 দিন ফুরানোর ফরে উজুরর ইয়ান জাত আছে। উজুরর ইক্কা চা বলে, ফান হালিও চা, চা হালিও চাই থাকে, আনিলিও চাই থাকে। উজুর কি হন হর ইয়ান চা দোয়া। উজুরত্তু তো ইনর খবর নাই। এহন 41 দিন গিয়ে, 42 দিন গিয়ে, তার তো হনো খবর নাই। তে হতে উজুরত্তু খবর ন তাইলে কি অইবো, ইতাত্তু খবর আছে। ইতা আজিয়া হইবো, হালিয়া হইবো, রাইত্যা হইবো, বিন্না হইবো। উজুরে হারে ডাকের বেল্লাই তে বলে দৌড়ি আই দেখো, দা আঁরে ডাইক্কে দে বেল্লাই। এন হই দৌড়ি আই দেখো, ফরে দেখে দে নয়। এন এন গইত্তে গইত্তে যত মানে 43 দিন, 44 দিন গিয়ই। ইতে বলে আস্তে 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 উজুরর ইয়ান মাঝে, মাথার মাঝে টুপি লাম্বা গরি দিয়া আইয়ের, উজুরে হর দি, তুই কি দাওয়াত দিতে আইয়ে দে বেল্লাই। দাওয়াত দিতে আইয়ে দে রে, গাই গরু লইয়ে দে। উজুর, হদ্দে উজুর, ইয়া, 40 দিন ফুরাই গিয়ে বেল্লা। উজুর হদ্দে 40 দিন ফুরাই গিয়ে নাই। কেউ 40 দিন উড়ে কি হয়, কিন্তু উজুরত্তু খিয়াল নাই। হদ্দে কি, 40 দিন ফুরাইলে অনলে আলে কেন কি ওয়াদা হাত আছিল না? কি? হদ্দে গাই গরু দিবা না হইলে? ও, আচ্ছা, 40 দিন ফুরাইয়ে নাকি? হদ্দে ফুরাইয়ে তো। তো হয়, হদ্দে আরো 3 দিন বেশ বুঝি উজুর। হাজার অইলে অনে তো হইও না, আঁরার এলাকার ইমাম সাব। এতল্লাই 3 দিন বাড়াই ফইজ্জে দি, কিয়া ইতে নমাজ ফইল্লে উজুরত্তুন সম্পত্তি বাড়িবো দে এতল্লা ওয়া। আরো 3 দিন বলে উজুরল্লাই কি ফইজ্জে দে? আল্লাল্লাই ফইজ্জে দে, উজুরল্লাই ফইজ্জে দে? উজুরল্লাই ফইজ্জে দে। উজুরে হদ্দে উড়া তোরে গাই গরু দিম বুলি হই অইলে নমাজর অভ্যাস গরাই দে উড়া। ইন কি হস তুই? মাইনষে তো 40 দিন নমাজ ফইল্লে যদি গাই গরু দেদ্দে অইলে আঁত্তু হদন দিয়া ফরিবো, খিয়াল গরছে উড়া। আছে দে উগ্গা গাই গরু ইবা তোরে দে ফেলাইলে। আরেকজনে আই হইবো, হুজুর, আঁই তো 40 মাস ফইজ্জি নমাজ। আঁই তো ইয়া 4 বছরর নমাজ ফরি দে অনর ফিছনে। অনে আঁরে তো হনে উগ্গা দেশি মুরগিও ন দনে, ন হইবো নে। তোরে আঁই এনতেন হই রইলে নমাজর অভ্যাস গরাই দিরি। খুশি লাগবো হন সেবা। ইতে টুপি লই সুন্দর গরি হক গরি ফকরত বইজ্জে। ঘড়ি টড়ি আত্তাত বইজ্জে। হদ্দে হুজুর নাই, এদিন লতি খিয়াল গইজ্জো ন দিবান হই, মানে দিলেও ন দিবান দিয়া আঁত্তু দিলে দিলে আইস্যিল। তবে ফাইয়ুম বুলি হই আশা গরি ফইজ্জি দিরি। এতল্লাই ন দিবান দে ইয়ান যেত্তে আঁত্তু খিয়ালত আইস্যে, অনরে দেহাইবাল্লা হই। আঁইও এদ্দুরত যিন নমাজ ফইজ্জি উজু ছাড়া ফইজ্জি দি। কি ছাড়া ফইজ্জি দে বলে? অনে তো তোমার দিবাল্লা খিয়াল ন গরর। আঁইও উজু ছাড়া নমাজ ফরি ফেলাই, ইদের অসুবিধা কি আছে? তো হুজুর হদ্দে, তোরে আঁই গাই গরু দিতাম। তুই উজু ছাড়া নমাজ ফইজ্জস দে আঁই দেইক্কি, এতল্লাই ন দিদ্দি। তো হদ্দে কুয়াল তো খাইয়ে। হুজুর তইলে আর 40 দিন ফরি না নমাজ? হদ্দে না, আর সুযোগ নাই, তোরে সুযোগ যিয়ান দিলাম, ইয়ান তুই কি গরি ফেলাইয়স? তুই ইয়ান বরবাদ দি ফেলাইয়স। এতল্লাই নমাজ যিয়ান আছে, এবাদত যিয়ান আছে, ইয়ান হুজুররে দেহাইবাল্লাই ফরা ফরেদ্দে, আল্লাহরে দেহাইবাল্লাই। আল্লাহরে দেহাইবাল্লাই ফরা ফরেদ্দে। আল্লাহ তাবারক ওয়া তাআলা কুরআনর মাঝে ডাক দের, ফাওয়াইলুল লিল মুসাল্লিন, আল্লাযীনা হুম আন সালাতিহিম সাহুন। আর আয়াত আল্লাহ দিন মাঝে না? ফাওয়াইলুল লিল মুসাল্লিন মানি নমাজি অলল্লাই আল্লাহ জাহান্নাম ওয়াইল, ওয়াইল হইয়েরে এক্কান জাহান্নামর তবকা আছে, একেবারে কঠিন, একেবারে কঠিন জাহান্নামর স্থান। বিভিন্ন জাগা আছে, রিমান্ডর মাঝে বউত ধরনর রিমান্ড নাই নে, এরে তবকা তবকা আছে, জাহান্নামও তবকা তবকা আছে। এর ভিতরে বেশি কঠিন জাহান্নামর স্থান ইয়ানর নাম কি নাম? ওয়াইলর মাঝে কয়েক প্রকার মানুষ অলরে দিব। এর ভিতরে 1 লম্বর মানুষ উবারে দিব, যিবা নমাজ সান ফইজ্জে দে, একমাত্র মানষরে দেহাইবল্লাই। হারে দেহাইবল্লা হঅ না, হারে দেহাইবল্লা নয়। কিন্তু নমাজ ফরা ফরেদ্দে হারে দেহাইবল্লাই? আঁই অনে ফরিদ্দে হারে দেহাইবল্লাই? সাপ্তা টিয়া তো ন ফরি, ন ফরি, শুক্রবার আইয়ে দিয়ো, ও তো বেগ্গুন গিয়ই, আঁই ন যাইলে ন হইব না। এন না? বেগ্গুন গিয়ই, আঁই ন যাইলে ন হইব না। অন্তত পক্ষে হনিকিয়ে ন হইলে বউয়ে তো হইব। ওটা এনগরি ফরি থাইক্কো দে দুনিয়াত। সাপ্তা টিয়া তো নমাজ দোয়া ন ফরজ। এই শুক্রবার এ তোর কুয়াল্লার মা নমাজ নাই না। এন বউয়ে অইলে হইব। ইয়ানল্লা অইলে নমাজ ফইত্তো আইয়ে দে, এতাল্লাই ঢুকে দে হতো না। আল্লাহু আকবর হই জুমার নিয়ত বানাই দিয়া। বাইরে দে হতো না। সালাম ফিরানোর সাথে সাথে। ঠিক কিনা? ডঁর গরি মাতন না। এন্দিল্লা নমাজি অলল্লাই আল্লাহ তাবারক ওয়া তাআলা জন্নত রাইক্কে না জাহান্নাম রাইক্কে? জাহান্নাম রাইক্কে দে রাইক্কে, আরো কঠিন নান নাকি জাহান্নামর ভিতরে নাম্বার লান। ওয়াইল, ওয়াইল জাহান্নাম যিয়ান আছে তবকা ইয়ান অইলদে জাহান্নামর মাঝে একেবারে কঠিন নান। আল্লাহ বেক্কুনরে হেফাজত গরক, আমিন হঅ। এই ওয়াইল ইয়ানর মাঝে আরেক প্রকার মানুষ যাইবো, হন্না হইবার না? ওয়াইলুল লিল মুতাফফিফিন, আল্লাযীনা ইযা ইকতালু আলান নাসি ইয়াস্তাউফুন। যিবা দুয়ানর সদর অক বা ন অক, মাফিবার সময় বেশ কম গরি মাফে। মানুষ আছে না এন্দিল্লা? এক্কা হম ফাল্লা। হন্দিল্লা গরি মাফে দে হইলে, যদি খেজুর দিয়া ফরে দে অইলে ইন ভিজাই ফেলাইবো। ভিজাইয়েরে মাফিবো দে। ইন এ জমানাত ন, আল্লার নবীর জমানাত আইস্যে। এতল্লাই এন্দিল্লা মাফ, বেশ কম গরি মাফর মাঝে, ইতারাল্লা ও জাহান্নামর মাঝে ওয়াইল যিয়ান আছে তবকা ইয়ান। আরেক প্রকার মানুষ যাইবো, ওয়াইলুল লিকুল্লি হুমাযাতিল লুমাযা। যারা চুগুলহুরি গরুয়া, চুগুলহুরি গরে দে নাই? হ্যাঁ, যারা গিবত গরুয়া, ইল্লা মানুষ শুধু নাই নে? এন্দিল্লা মানুষ অল কিয়ামতর ময়দানত ওয়াইল দুজখত যাইবো, কুরআনর আয়াতর দ্বারা স্পষ্ট। এ হতাল্লাই আল্লাহ তাবারক ওয়া তাআলা ফরমাদ্দে, দুনিয়ার মানব, ইন্নাল মুনাফিকিনা ইউখাদিউনাল্লাহা ওয়া হুয়া খাদিউহুম। মুনাফেক অল যারা আছে, তারা বলে আল্লাহরে ধোঁকা দিবল্লাই চেষ্টা গরে। মানে মুনাফেক অলে, মুনাফেক অকলর হাজ অইলদে উঅরত্তুন সুদন, ভিতরে লেড়ে ফেড়ে গরি দন। আল্লাহ চাদে উঅরর গান নে ভিতরর গান। ইন্নাল্লাহা লা ইয়ানজুরু ইলা সুওয়ারিকুম ওয়া আমওয়ালিকুম। আল্লাহ তাবারক ওয়া তাআলা আঁই অনর শরীর ইয়ান ন চাইবো, আঁই অনর সম্পদ ন চাইবো, সৌন্দর্য ন চাইবো। ওয়ালাকিন ইয়ানজুরু ইলা কুলুবিকুম ওয়া আ'মালিকুম। আল্লাহ চাইবো দে আঁই অনর অন্তরগান দে, আঁই অনর আমল্লান। ঠিক কিনা ডঁর গরি মাতন না। এতল্লাই মুনাফেক অকলর হাজ অইলদে ভিতরে একেবারে নেফাক লইয়েরে বইজ্জা, উঅরত্তুন এব্বে দেখিলে দেখিলে ইবা এহন তিন চিল্লা হাড়িয়েরে বউত বছর না আসে। কিন্তু ইতে হনদিন 3 দিন আরাম দি পর্যন্ত হড়ে ন যায়, সবরি গরি ন যায়। হতাবার্তা হইবো দে, অহন জিবরিল লইয়েরে বড় ঘুরে আসে। এন্দিল্লা মুনাফেক অলর ব্যাপারে আল্লাহ হদ্দে, ওয়া হুয়া খাদিউহুম। ইতারা আঁর লই ধোঁকাবাজি গরেদ্দে নয়, বরং তারা নিজরে নিজে ধোঁকা দেদ্দে। তারা হারে ধোঁকা দেদ্দে? নিজরে নিজে। ওয়া ইযা কামু ইলাস সালাতি কামু কুসালা। মুনাফেক অকলর 1 লম্বর পরিচয়, হঠাৎ যদি হনদিন নমাজ ফইত্তো আইস্যে দে অইলে, নমাজর মাঝে থিয়াইবো দে ইলা গরি, গাইল্লাই গরি। নমাজ ফইত্তো আইবো দে, প্রথম আইয়েরে ফ্যান হন্না চলে চাইবো। আবার হন্নর মাঝে কেলান তেলান দি ফারিবো ইল্লা চাইবো। এডে হনো কেলান দিয়ে না, না? হ্যাঁ, এলান দিয়ে ইল্লা চাইবো। আল্লাহ তাবারক ওয়া তাআলা কুরআনর মাঝে আরেক আয়াতত ডাক দের, ومن الناس من يعبد الله على حرف فإن أصابه خير اطمأن به وإن أصابته فتنة انقلب على وجهه خسر الدنيا والآخرة. আল্লাহ হদ্দে, মানুষ অলর ভিতরত্তুন এমন হদুন মানুষ আছে, যিনে আইয়রে বইবো দে হাঁসাত। বইবো? হাঁসাত বইবো দে শুধু। হাঁসাত তুয়াই ন ফারের দে উগ্গা বালু ছানি এলান দিবল্লাই। হাঁসাত তুয়াই তাই সুন্দর গরি, জুত গরি, সবসময় ভিতর মাঝখানে ন আইবো। নবীয়ে ফরমাদ্দে, যিবা ওয়াজর মাহফিলত, কুরআন হাদিসর মাহফিলত, নমাজর মাঝে, এন্দিলা যে হনো ভালা ফরামর্শ গরিবার সামনে আই বইবো। কিয়ামতর ময়দানত মানুষ ইন হি সর্বপ্রথম হাউজে কাউসারর ফানি ফান গরিত ফারিবো, আলহামদুলিল্লাহ। কিন্তু এহন বইয়ে দে হরে হাঁসা হাঁসা। এ হাঁসা হাঁসা বইয়ে দে ইতারার বেফারে আল্লাহ 1400 বছর আগে হই দিয়ে, على حرف মানি على طرف। হাঁসাত বইবো, এমন হদুন মানুষ আছে দে, যিনে হাঁসাত বইতে বইতে ইতারা চিন্তা গরি চাইবো, হুজুরে হদ্দিন লই, আঁর গিন লইরে বরাবর ঠিক আছে নে চাই। হুজুরর গলা এক্কা সুন্দর আছে নে চাই, হুজুরর টানটুন এক্কা সুন্দর আছে নে চাই, আর এরে ওয়াজর ফরে এক্কা নাস্তা উস্তা দিবো নে চাই, এনো খিয়াল গরিত ফারে। আল্লাহ বেগ্গুনরে হেফাজত গরক, আমিন হ। فإن أصابه خير اطمأن به, ইন আঁই হইদ্দে নয়, আল্লাহ হই দিয়ে দে বন্দা। যেত্তর মাঝে নিজর মন মানসিকতা লই হুজুরে হদ্দিন লই একজাস অইবো মন লাগে। হুজুরে সুদর হতা ন হর, ঘুষর হতা ন হর, যুদ্ধর হতা ন হর, কিন্তু ইবা সুদ হা, ঘুষ হা, যুদ্ধর নাম ফইল্লে মাথা খারাপ। এহন হুজুরে ওয়াজ গরেদ্দে এডে সুদ ঘুষর হতাও ন হর, জিহাদত যাইবল্লাও ন হর, তইলে ইবাত্তুন ভালা লাইবো কি ন লাইবো? এব্বে হাঁসার মাঝে বালিশ টালিশ দি বইস্যে। কিয়া? ইতাল্লাই একজাস অইয়ে দে নাকি গম লাগেদ্দে? একজাস অইয়ে দে তো হনো গম লাগেদ্দে নয় আসলে। ইতার মনে মনে যন্দিলা আছিল লই বুলি গম লাগেদ্দে রি। কুরআন হাদিসর হতা ফুনন নান সওয়াব, এন হইয়রে ফুনেদ্দে নয়। وإن أصابته فتنة انقلب على وجهه। যদি ইতার মন মানসিকতা লইয়রে হুজুরে হদ্দিন লইয়রে একজাস অইবো ফন ন লার। সাথে যারা মাহফিল গইজ্জে, ইতার মাঝে ভাত ন দিবো ফন লাগের। ওয়াজর ফরে নাস্তাও দিবো ফন ন লার। হদে এডে যাই বই থা ফরে ইয়ত বিড়ি টানলি কেনে? হ্যাঁ? হেডে যাই বোয়া ফরের ইয়ার মাঝে ছক্কা খেলালি কেনে? যেন ইয়া খেলার এরিয়া। ঠিক কিনা? ডঁর গরি মাতো না। হ্যাঁ, ইন্দিল্লা মানুষ যিনে হাঁসা হাঁসা ঘুরি ঘুরি চাইবো, হদে হুজুর হন্নু আইস্যে এক্কা চাই। এন হইয়রে হদুন হুজুর চাইয়রে যাইবোই। আর হদুন খবর লইবো, হদে উডা ইতার মাঝে গরু চরাইয়া হর। ভাত টাত দিবো না, হনো উডা ওয়াজর ফরে হবো চা। হদে ন, নাস্তা 50 টিয়া তোর বুঝে হদে। হদে ওই নি গিন লইলে, ও বাদে টুপি আছে না, হদে আঁর ইবা তোর দিন আঁই কি গইজ্জুম? হদে অসুবিধা নাই, টুপি ছাড়া গুলি গই। এশার নমাজ ফরক বা ন ফরক, টুপি ছাড়া গুলি দে। এডে হইতো নয়, এডে আর নগিন নয়। আঁরা বেশি ভালা মানুষ, আলহামদুলিল্লাহ। এন হইয়রে গইল্লে, তার মন মজিন অইয়ে দে তল্লাই গইল্লে, তার মন মজিন ন অইয়ে মতর জাগা ইয়ানত্তুন বাইরে গিয়ই, উডানত্তুন হয়েকজন গিয়ই দে আঁই দেখিয়া। নাম ধরি হইয়ুম না দুই একজন? বলে আর ন হওয়া। হইয়ুম নাকি আঁর সামনে আবার, ইতারারে আরেকবার ওয়াজত আইয়ে কি ন আইয়ে চাইবা। ঠিক আছে। নাম ধরি ন হই, তিন্ন মানুষ আঁত্তু নাম ধরি, ইতারার বাফর নাম তাই লেখি রাখি দিয়া, হন দিয়া। এতল্লাই কিয়া ইতারার গিন লইয়রে একজাস ন অইয়ে দুয়া। আল্লাহ তাবারক ওয়া তাআলা ডাক দেদ্দে, خسر الدنيا والآخرة। এন্দিল্লা মানুষ অলর দুনিয়াও বরবাদ, আখেরাতও বরবাদ, ঠিক কিনা হঅ না? কুরআন হাদিসর হতা আঁত্তুন মনে হইলেও ফুনা ফরিবো, মনে ন হইলেও ফুনা ফরিবো। নমাজর টাইম দিয়ান আছে, ইয়ানর মাঝে আঁই শান্তিত থাইলেও ফরা ফরিবো, অশান্তিত থাইলেও ফরা ফরিবো। ফরিবো কি ন ফরিবো হঅ না? অবশ্যই ফরা ফরিবো। বেগ্গা চোখ গফাইল্লে বুড়িয়ে ন ফুনো। বাইগ্গা ছো ফাইল্লে, ছোঅলর দুধ হাবাই হাবাই। দুধ হাবাই। قتلت شويحتي وفجعت قلبي وأنت لشاتنا ابن الربيب. غذيت بدرها وغدرت فيها فمن أنبأك أن أباك الذئب. إذا كان الطباع طباع سوء فليس له أدب ولا أديب. وكل جراحة فلها دواء وسوء الخلق ليس له دواء. আঁরা মুসলমান জাতি অওয়া, যেডে যাই না কেন, নমাজর টাইম অইলেই নমাজ ফরা ফরিবো, ঠিক কিনা হঅ না? মুসলমান হদ্দে ইবা কেন নমাজ ন ফরিবো? ইন আঁরা ফইয্যন্ত ধর্ম কেনগরি আইস্যে বাজি? জুয়া খেলা খেলা আইস্যে দে না? ছক্কা খেলা আইস্যে দে। স্ক্রিন টাচর মাঝে এনগরি ধরি দেইক্যে দিয়া, এডে ডাইরেক্ট জিবরিল আলাইহিস সালাতু ওয়াস সালাম ইতার লই হতা হঅর গরি দেইক্যে দে এনগরিয়া। এডে যদি সামনে মা বাবায় ডাকিলেও হনো হবর নাই, আজান দিলেও হনো হবর নাই। আরে মুসলমান, মুসলমান হারে হঅ? বাঘ যিবা আছে ইবারে কিয়ল্লাই বানাইয়ে দে? ছিঁড়ি হাইবল্লাই, ফাড়ি হাইবল্লাই, ধরি হাইবল্লাই। বাঘরে ছোঅলর দুধ হাবাই বলি ইবা ছোঅল বনি ন যাইবোই। আজিয়া মুসলমান ঠেঙর তলে মেডি নাই বলি, গায়ের কওমর রিজিক হার বলি, তারার খাদ্য হার বলি, আজিয়া তারার ফ্যাশন যেন্দিলা, এন্দিলা ব্যবহার ন গরিবো, মুসলমানত্তিন মুসলমানি ব্যবহার গরা ফরিবো, ঠিক কিনা হঅ না? মুসলমান হদ্দে ইবাত্তিন মুসলমানি গায়রত থাআ ফরিবো। ছোঅলর দুধ হাইয়েরে বাঘ ইবা যদি ছোঅল ন বনে দে অইলে, আঁরা আজিয়া জাতীয় সংঘর রেশন হার বলি ইতারার গোলামি গরা ফরিবো নাকি? হনে হইয়ে গোলামি গরিবল্লা? আমেরিকা, ইউরোপ কান্ট্রির মাঝে আজিয়া আরকানর মুসলমান নাই? ইতারা তো ইতারার গোলামি ন গরের, নিজর স্বাধীন লইয়েরে দাড়ি রাইক্যে, নিজর স্বাধীন লইয়েরে নামাজ ফরের। ইতারার ইতিহাস টেলিফোন গরি ফুসার গরি চাইয়ন না। কেনগরি নামাজ ফরিয়া ফরিয়া ফরের, যারা নামাজ ন ফরের ইতারা বন্ধ অই গিয়ে, অসুবিধা কি আছে? স্বাধীন তো আছে। আঁই অনরে আল্লাহ স্বাধীন ন দে? দিয়ে কি ন দে? আল্লাহু আকবার। হায়রে মুসলমান। বাঘর ছা উগ্গুয়া ছোঅলর ফোঁয়ারে সইন্দা তাঁইর বাড়িত আইগি। মা আরাই ফেলাইয়ে দে। ইলা বউত মানুষ নাই নে? সময় সময় বাড়ি ঘর আরাই ফেলাইয়ে, গুরা ফোঁয়াইন। বারবার মাইকর মাঝে এলান গরে দে না, হুনা? ইলা ইন তো অনরা আঁত্তু বেশি জানিবা। এন্দিলা বাঘর ছা উগ্গুয়া হার ফোঁয়ারে আইগি দে, ছোঅলর ফোঁয়ারে। এহন বাড়ির মাঝে আই দেখের দে বুড়িয়ে বাঘর ছা উগ্গুয়া দেহা যার ছোঅলর ফোঁয়ারে, হদে আঁর ছোঅলর ফোঁয়ারে কেন বাঘর ছা দেহা যার। এন হই বুড়া মাইয়াফোয়ায়ে ডরাইলেও ফরে দেখের দে ছোড। হদে ছোড, বাঘর ছা ইবা দে তো আইগিয়ই, কি গরিয়ুম, রাই দিয়ে এন হই, রাতিয়া সুন্দর গরি রাই দিয়ে, বিয়ানে চরে বাঘ ইবা দুধ হাইবল্লাই ছোঅলর মতো অই গিয়ই। এহন ছোঅল ফারের দে বুড়া মাইয়াফোয়া ইবা কি গইজ্জে? ছোঅলত্তুন দুধ দুইয়রে বাঘরে হাবাইয়ে। আতে বাঘে হাইয়ে। তইলে বুড়া মাইয়াফোয়াত্তু এক্কান দিলর মাঝে কি আইস্যে? শান্তি আইস্যে। হদে আঁর ছোঅলর দুধ হাবাইয়রে বাঘ ইবারে ফালি ফাইজ্জুম, আল্লাহ। এন হই, বাঘ ইবা তহন এহন মা বাফরে লন ন ফাইবো, ইতারার গুষ্টি বেহত তো জলত যাইবো। অগ্গই, ছোঅলর ফোঁয়ারে তো, ইবা এহন ছোঅল হাই ন ফারিবো। এন হই, ছোঅলর দুধ হাবাই হাবাই বাঘ ইবারে কি গইজ্জে? 1 মাস, 2 মাস, 3 মাস, 5 মাস, 6 মাস হাবাই, বাঘ হত্তর গিয়ই? বাঘর মতো বাঘ অই গিয়ই। বিয়ানে চরে দিনে ইয়ন ফজরর নমাজ ফরি নেইল্লে ফান গরি নেলি যাগই। ছোঅল লইয়রে দে বাঘ লই। আবার সইন্দা বৈরাইত্যা আইয়ে ফান বাড়িত আই যাগই। বুড়া মাইয়াফোয়া দেখি বেশি খুশি অ। হদে কেন সুন্দর গরি চঅ, এক জোয়ালর গরুর নান যার, এক জোয়ালর গরুর নান আইয়ের। এন হই, এব্বে বেশি খুশি গরের। এন এন গইত্তে গইত্তে বছর 2 বছরর মাথার মাঝে আরেক দিন না, সইন্দা অই গিয়ই, এশারত অই গিয়ই। বাড়ির মাঝে ছোঅল ন আইয়ের, বাঘ ন আইয়ের। কিন্তু ছোঅল ইবাত্তুন দুধ দুইয়রে, দুধ ইন বেচিয়রে সংসার চলিতো দে। এ জমানার মাঝে ছোঅলর দুধ বেচিয়রে কি চলিতো দে? সংসার চলিতো দে। এহন যদি ছোঅল ন আইয়ে দে অইলে, আগামী হাইল্লা দুধ দিয়ুম হইয়ে দে, ইতারারে দুধ কেনগরি দিয়ুম এবং আঁরা কেনগরি সংসার চলাইয়ুম। চিন্তাত ফরি গিয়ই, হদে ছঅল আইতে আইতে এক্কা দেরি অদ্দে বাল্লাই। এন হইয়েরে টর্চ উগ্গা লই ছঅলরে তুয়াইবল্লাই, বাঘরে তুয়াইবল্লাই বাইরে গিয়ই। বাইর অইয়রে এ বিলত্তুন ও বিলত, এ জাগাত্তুন ও জাগাত, এ কিলত্তুন ও কিলত যাইতে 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 দেখে দে উগ্গা ফাটকুয়া দেহা যার, কুয়া দেহা যার। কুয়ার হাঁসার মাঝে ছঅল দিবা আছে, ছঅলর হল্লা। ডাকে ডাকে যাইতে যাইতে দেখে দে কুয়ার হাঁসার মাঝে ছঅলর রক্ত, চাম দেহা যার, লেজ দেহা যার, ঠেঙর খুরি দেহা যার, ছঅল দেহা ন যায়। দেখনর সাথে সাথে অনুভব গরি ফাইজ্জে দে ইবা অইলদে আঁর ছঅল, ছঅল ইবারে হনে হাই ফেলাইয়ে দে বাল্লাই। এন হইয়েরে টর্চ মারি চার দে হুদ্দুর দূরে বাইগ্গা বলে ফুটকি ফুটকি আঁসের। আঁসের দে। কি গরি দিয়ে দিয়া? ইয়াল্লা, বাইগ্গারে আল্লাহ কিয়ল্লা বানাইয়ে? ফাড়ি হাইবল্লাই, ছিরি হাইবল্লাই, ধরি হাইবল্লাই বানাইয়ে দে। এ বাইগ্গা ইবারে অনে যত ওয়াজ গরন না কেন, শিয়াল উগ্গা যদি রাতিয়া কুরা চুরি গইত্তো আইস্যে দে অইলে, ঘরর ভিতরত্তুন কোরআন শরীফ ফরি ফরিয়রে দোয়া গইত্তো লাইগ্গো, ও শিয়াল, আঁত্তু দুয়ার আতা আছে দে। আগামী হাইল্লা জামাই আইবো হইয়ে, ইবাল্লা গুজারাই ফেলাইয়ুম। পরশু দিন আর উগ্গা আইবো দিবা বেচিয়রে ঘরর মাঝে চইল আনিয়ুম, এক্কানা হাইস্যা না ও বাজি, তল্লা আঁই বেশি দোয়া গইজ্জুম। ছঅল ফিরি ন যাইবি না, মাশাআল্লাহ। ইয়া, শিয়াল ইবা ফিরি ন যাইবি না? যাইবো? ملے خشک روٹی جو آزاد رہ کر، ملے خشک روٹی جو آزاد رہ کر، تو وہ خوفِ ذلت حلوائی سے بہتر۔ ইতারার দিল যেত্তুন মাঝে বিগড়ি যাইবোই, আর দুনিয়াওয়ালা বেগ্গুনে ওয়াজ গইল্লে হাম ন অইবো। অইবো না? ন অইবো। এ হতাল্লাই বাইগ্গা যেত্তুন মাঝে টর্চ মারনর সাথে সাথে ইক্কা যার রইয়ে, ফাআরর ইক্কা যার দে ইয়া, বাড়ির ইক্কা ন আইয়ের, ফাআরর ইক্কা যার গই। বুড়া মাইয়া উয়া ডাক দের, তোরে সুন্দর গরি লালন ফালন গইল্লাম, কেনগরি হড়ে যাইতে লাইগ্গস, আইস্যা না। আইতো হ, বাইগ্গা তেতো ইক্কা যার রইয়ে। বাইগ্গার উজু চাই চাইয়রে হউক্কা শের ফইজ্জে, শের ইন ইনা। قتلت شويحتي وفجعت قلبي وأنت لشاتنا ابن الربيب. غذيت بدرها وغدرت فيها ومن أنبأك أن أباك ذئب. এ দুনুয়া বাইগ্গারে হইয়ে নিয়া, আর দুয়া নিজল্লা ফরের। এহন বাইগ্গারে হইয়ে দিন কি হদ্দে? قتلت شويحتي وفجعت قلبي. ও বাইগ্গা, তুই আঁর ছঅলরে হাইয়স দে নয়, আঁর অন্তরর মাঝে সেনা লাগাইয়স দে। ছঅল হাইয়স দে নয় তুই। وأنت لشاتنا ابن الربيب. তোরে তুই বাঘর ছো মনে গইল্লেও আসলে তুই কিয়র ছো আছিলি? ছঅলর ছো ন আছিলি না? লালন ফালন অইয়স দে, বড় অইয়স দে, ছঅলত্তুন দুধ ফান গরি। আদিয়া যিবাত্তুন দুধ ফান গরিয়রে দুনিয়ায় দেখর, দুনিয়ায় চিনর। ইবারে কেনে আদিয়া তুই দুনিয়াত্তুন শেষ গরি দিলি? তুই ছঅল হাইয়স দে নয়, বরং তুই আঁর সিনার মাঝে সেনা লাগালি দে। এন হইয়রে বাইগ্গানে খেতাব গরি গরি ফরত দিয়া। غذيت بدرها وغدرت فيها. যে ছঅলত্তুন দুধ ফান গইজ্জস, এ ছঅল লইয়রে তুই বেয়াদবি গইজ্জস। ছঅল যিবাত্তুন দুধ হাইয়ে ইবারে ন হাইয়ে দে। ومن أنبأك أن أباك ذئب. তোরে হনে হইয়ে তুই যে ছঅলর ছো নয়, তুই যে বাঘর ছা, এ হতাগান তোরে হনে হইয়ে উডো? আদিয়া 2-3-4 বছরর মাথাত আইয়রেও বাঘ হিসাবে তোর বাঘর পাওয়ারগান দেহাই কেনে গেলি, তোত্তু সামান্য রহম কেনে ন আইলো? এনকে রহম ছাড়া তুই বাঘরে এন হইলে কি? إذا كان الضباع ضباع سوء فليس له أدب ولا أديب. মানুষ অলর আখলাক যেত্তুন মাঝে খারাপ অই যাইবোই, যেত চিকিৎসা গরন না কেন, অসুখ ভালা অইবো দে। মানুষ অলর আখলাক চরিত্র ইন ভালা ন। জবল গরদত, জিবিল্লত ন গরদত। ফুগর ফার ফসিমত্তু আইস্যে হইলে বিশ্বাস যাইয়ো। উগ্গুয়া ট্যাবলেট বিয়ারি দি জীবনর মাঝে ট্যাবলেট ন বেচি তাইবো দে, ইয়ান হনোদিন বিশ্বাস ন গইজ্জো। ঠিক কিনা? ডঁর গরি মাতো না। ইয়ান সাহস ন অইবো হইবল্লা। যেত কিছু গরো না কেন ইতারে হাম ন অইবো। ইতে ওয়াজ ছাড়া দিবো দে, মৌলভী সাব তিন্না আনিবো। ইয়া না। ইতে সাজাইবো দে, মাইক বেশি দিবো। চাইয়ো, রোড ঘাট সাজাইবো দে, ইতে একেবারে 40,000 টিঁয়া খরচ গরিবো। মাইয়া বিয়া দিবো দে, একটানা তিন্ন গরু জ্বালাইবো। বিয়ার আগর দিন অনুষ্ঠান গরিবো দে, হেডে গিয়ে 29 লাখ টিঁয়া। ইন গরি গেবারের হালালি টিঁয়া নয় দে। হারামি টিঁয়া যিয়ত মনে হয় ইয়ত খরচ গরি ফারিবা। হালালি টিঁয়া, নিজর হামাই টিঁয়া, নিজর রগত বাইজ্জে দে টিঁয়া খরচ গইত্তে হন যায়? উগ্গুয়া সিগারেটর প্যাকেট হাইতেও, উগ্গুয়া সিগারেট টাইনতেও, হালালি টিঁয়া লই গা হাবিবো। ঠিক কিনা হঅ না? যারা সিগারেট টানের দে আছে, ইন হালালি টিঁয়া মনে ন গরা ফরিবো। ইন হারামি টিঁয়া মনে গরা ফরিবো। হালালি টিঁয়া লই হনোদিন সিগারেট টানি ন ফারে ওয়া। কিয়া? নবীয়ে ফরমাদ্দে, চাইরগান প্রশ্নর উত্তর ন দিতে ইবারে ইয়াত্তু ঠেং লাইত্তো ন দিবো আল্লাহ। ما تزال قدما عبد يوم القيامة عن أربع। আঁই হইতে নয়, নবীয়ে 1400 বছর আগে হই দিয়ে। বাজি অল, 1 নম্বর মাঝে عن عمره فيما أفناه। হায়াত দিলাম, হাডাহাডি আছে। ইয়ান হ নম্বরত? 1 নম্বরত। এলম দিয়ে দে, জ্ঞান দিয়ে দে, ইয়ান হডে হরচ গইজ্জো? ইয়ান 2 নম্বরত। আঁই কিন্তু আঁত্তু শেষ এক্কান আছে এতল্লা। 3 নম্বরর মাঝে জোয়ানি এক্কান দিলাম, ইয়ান কেন গইল্লি? 4 নম্বরর মাঝে যাইয়রে মাল দিলাম দিন কেনগরি হামালি এবং হডে হরচ গইজ্জিলি। এডে হওয়ান। وعن ماله من أين اكتسبه وفيما أنفقه। মালর মাঝে দিয়ান। মাল তোয়ান। আল্লার নবী হদ্দে মাল কেনগরি হামাইয়স, ইয়ানর জোয়াব দিয়া ফরিবো। আবার মাল ইন হডে হরচ গইজ্জস, ইয়ানর জোয়াব দিয়া ফরিবো, ঠিক কিনা হঅ না? হনো উগ্গুয়া মানুষ এব্বে হক হালালি গরিয়রে ব্যবসা বাণিজ্য গরি টিঁয়া হামাইয়ে। খরচ গইজ্জে দে বেগ্গুন মেহেদি অনুষ্ঠানত। তই হামাই দিয়ান আছে ইয়ান হালালি অইয়ে, ব্যবহার গরা দিয়ান আছে ইয়ান হারামি অইয়ে। ইবা মানুষ সুবিধা ন। ইবা কি ন? সুবিধা ন। আর উগ্গুয়া মানুষ হারামি টিঁয়া হামাই বস্তা ফুরাইয়ে, আবার ইন খরচ গইজ্জে দে ওয়াজর মাহফিল গরি, মসজিদর মাঝে ছাদ গরি, মসজিদর মাঝে ফ্যান দি। শরীয়তে হদ্দে চাস, হারামি টিঁয়া ইন দান গরিবার নিয়ত গইল্লে ইমানর মাঝে আঘাত অইবো। বুঝাই ন ফারি? হ্যাঁ? তইলে হারামি টিঁয়া হামাইয়েরে ভালা জাগাত ব্যবহার গইল্লে আল্লার দ্বারাত্তুন বাঁচি ন ফারিবো। হালালি টিঁয়া হামাই যদি হারামি জাগাত ব্যবহার গইল্লেও মানুষ ইবা বাঁচি ন ফারিবো। তইলে বাঁচি ফারে এহন যিবা হালালি রাস্তাত হামাই, হালালি রাস্তার মাঝে ব্যবহার গইজ্জে, ঠিক কিনা ডঁর গরি মাতন না। আল্লাহ, খেয়াল গরি চা ফরিবো বাজি। টিঁয়া হডে খরচ গরদ্দি। গা হাবিবো, হালালি টিঁয়া হারামি জাগাত ব্যবহার অইতে শরীর হাবিবো। বউত মানুষ আছে দে ফুটবল খেলা, কি ফাদুয়া, কাপ ফাদুয়া, ইবা লইয়েরে দোয়ানে দানে, দোয়ানে দানে আই। এডে বিভিন্ন দোয়ানদার অক্কলে 10 টিঁয়া, 20 টিঁয়া, 100 টিঁয়া দে কি ন দে? আর উগ্গুয়া মানুষ, "ভাই, তুই অইন্য সমত আইয়রে আঁত্তু অইন্য টিঁয়া লইন্নি, এইবা দেহাইয়রে আঁত্তু টিঁয়া ন লইস।" হঅ কি ন হঅ, হঅ না? কিয়ল্লা? হালালি টিঁয়া দে জাগা ইয়ানত আল্লাহ কবুল ন গরে দে। সুবহানাল্লাহ হঅ না? ইবার টিঁয়া হডে কবুল গরে? শুক্রবারে মসজিদত আইলে অইন্য কিয়ে 10 টিঁয়া দিলে, অন তোমার টিঁয়া লইবি যা। কিন্তু ইবা 50 টিঁয়া এক্কান ন লইয়েরে ঢুকাই দে। তো ফেরত দিয়া, ফেরত দিয়া ন ফরিবো, বেগ্গুন লই এডে মসজিদত। হালালি টিঁয়া হডে ব্যবহার অইয়ে দিয়া? হডে ব্যবহার অইয়ে? মসজিদত ব্যবহার অইয়ে। হালালি টিঁয়া হালালি জাগাত ব্যবহার অইয়ে দে। মানুষ ইবারে ওয়েলকাম জানাইবো দে জন্নতর দরজাত্তিন। ওয়েলকাম জানাইবো দে, আইয়ো। তোঁয়ার সম্পত্তির হিসাব তুঁই দুনিয়াত থাকাকালীন অবস্থার মাঝে গরি ফেলাইয়ো। আখেরাতর মাঝে তোঁয়ার হনো হিসাব অইতো নয়। সুবহানাল্লাহ। হালালি টিঁয়া হালালি জাগাত ব্যবহার অইয়ে দে অইলে ইন আর হিসাব নিকাশ অইতো নয়। ইন হিসাব নিকাশ নিজে গরি ফেলাইয়ে। আলহামদুলিল্লাহ। হেতল্লাই হারামি টিঁয়া যেডে এডে ব্যবহার গরা ন যায়। আর হারামি টিঁয়া ভালা জাগাত ব্যবহার গইত্তে নিয়ত গরি ন ফারে। ইয়ানল্লাই আঁই অনত্তুন খিয়াল রাকা ফরিবো দে। সব সময় সর্বদা আঁরা যিয়ান এবাদত গইজ্জুম, এবাদত ইয়ান একমাত্র আল্লাহরে রাজি গরিবার নিয়তে গইজ্জুম দে। হারে রাজি গরিবার নিয়তে? আল্লাহরে রাজি গরিবার নিয়তে। আল্লাহরে রাজি গরিবার নিয়তে এই যারা মুনাফিক অল আছে, তারা নমাজ ফরে দে হন অবস্থাত অইয়ে দে? وإذا قاموا إلى الصلاة قاموا كسالى। তিয়াইবো দে বেইদাত্তুন ইয়া 3 ঘন্টা আগে লতি তিয়াই, এফান গরি তিয়াইবো। কিন্তু ইমাম সাব হুজুর ওয়াদ্দুহা বলিবে, ইতালা লাম্বা অই যাইবো। কি অই যাইবো? আবার কেন গরিবো? يراءون الناس। হদে নমাজ যিন ফরিবো, ইন মানষরে দেহাইবার লাই ফরিবো দে। ولا يذكرون الله إلا قليلا। আবার জিকির আজকার গরিবো অল্প। মাঝে মাধ্যমে গরিবো দিরিয়া, মনে হইলে হনিকরে দেহাইবার লাই গইল্লো গইল্লো। এন তেন এব্বে খতম ফারা, ততম ফারা দে দে, চাইয়ন না। হদে হুজুর, আজিয়া হুজুর তারা আনি খতম ফারা দিরে। বাবা ওডা আত্তুন বইয়রে 3 মাসর গরু উচ্চ ন দেখের দে। খতম ফারা দি কি গরিবো আঁরা হন? খতম ফারা দি মৌলভী সাবরে লই যাইয়রে, তুমি দোয়া গরাইয়ো দে, দোয়া কবুল অইবো বুলি তুমি কুরআন শরীফ ধরি হও। তোঁয়ার ইয়ান মাঝে আঁই মৌলভী সাব 50 ফাটাইয়ুম আরো। কিন্তু তোঁয়ার বাফে দোয়া গইল্লে যে দোয়া কবুল অইবো, ইয়ান আঁই কুরআন শরীফ ধরি হইয়ুম। এ বাফরে যে তুঁই হানা ন দিতো লাইগ্যো, ওয়া হবর ন দিতো লাইগ্যো, মসজিদর ইমাম সাবরে লই যাই তোঁয়ারে হানা হাবাইবল্লা হনে হইয়ে ওয়া? ভাড়া গরি লই যাই, 200 টিঁয়া, 500 টিঁয়া, 1000 টিঁয়া দি দোয়া গরাইবল্লা হনে হইয়ে? ইবা তোঁয়ারও তোঁয়ার সামনে তোঁয়ার বাফর হক আদায় গরন তোঁয়ার দরহার ন আছিল না? ইবা তো হনো হবর ন লইতো লাইগ্যো। তল্লাই হালালি টিঁয়া মা বাফর সামনে যাইয়েরে ব্যবহার ন অয়। মা বাফল্লা ব্যবহার অইতো ন অয়। আল্লাহ বেগ্গুনরে বুঝিবার তৌফিক দান গরুক, আমিন হঅ। আল্লাহ তাবারক ওয়া তাআলা আঁরারে যেত্তত বানাইয়ে, আঁরাত্তুন হার এবাদত গরা ফরিবো? আল্লাহর এবাদত গরা ফরিবো। কেনগরি গরা ফরিবো? আল্লাহরে দেকের ফান গরি গরি। কেনগরি গরা ফরিবো? صل صلاة مودع كأنك تراه। নামাজ ফরিবার সমত খিয়াল রাকা ফরিবো দে ইয়ান শেষ নামাজ। ইয়ান কি নামাজ? শেষ নামাজ। আচ্ছা, যিবা শেষ নামাজ ফরিবো, ইবা দুয়ানদারি সাফ গরি ফারিবো না নামাজত? এক হাত গানা গা উঠাই ফারিবো দে কেন হঅ? ন ফারে দে, মোবাইলর মাঝে কল আইলে নামাজত টেলিফোন গরি উডা, আঁই দুই হাত, আর দুই হাত আছে, আমি কইবো না। ও, মাইনষে হইবো বুলি ন হঅ দে। নইলে ইয়া নিয়ত গরি ফেলতো। মসজিদত ঢুকিবার সময় যে মোবাইল বন্ধ গরা ফরে দে, ইয়ান আজ তো হওয়া ফরিবো। ইয়ান নিজর ভিতরে থানা ফরিবো না জিনিস ইয়ান। উগ্গা মানুষ হনো অফিসারর রুমত ঢুকিতে মোবাইল ইবা বন্ধ গরি ন ঢুকিবো? রিংটোন বন্ধ গরিবো, গুরা মোবাইল বন্ধ গরিবো দে। এডে মসজিদত ঢুকিবার সময় মোবাইল বন্ধ ন গইজ্জো, রিংটোন ন অইলে তো বন্ধ গরা ফরিবো। কে অফিসারে কে সড় মিক্কা দিবো? মসজিদর মালিক এক্কা ছবি সড় না? নাউজুবিল্লাহ মিন জালিক। যে মালিকে পৃথিবী বানাইয়ে, এই মালিকর দরবারত আইয়ো তো মোবাইল বন্ধ গরি ন ফারো? টুং টাং, টুং টাং, মাঝে মাঝে ইমাম সাব হুজুর তো এডে আড়াই তাল্লা দি জাগার মাঝে, কুলিয়া আইদার, কুলিয়া জাগার মাঝে তব্বত ইয়াদা আইদার। এডে বেগ্গুন গলত। বেগ্গুনর গুনাহ হাত অইবো। হাত অইবো দে। এই ইতা তো ন অইবো না। এতল্লাই নমাজর মাঝে মোবাইল মাতি দি তারা নমাজর শেষ ধরিবা কলা আছে। আঁরা বেগ্গুনর নমাজত কি তুই বদলা এহন দিবি নাকি উডে দিবি? হঅ। আল্লাহ বেগ্গুনরে বুঝিবার তৌফিক দান গরুক। খুশু হুজু নাই দিবো।